가우시다 우리 경찰군도 또 어디 안 오시냐 어천평마을 아기였어 아 흥렴평마다를 키워받고 칫도백이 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 우리 새마을이 숙대에 앉아 불불불불불받고 칫도백이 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 어차피 비바람을 견디며 방가에 침수를 많아려고 마른 침범으로 칫도 칫도백이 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 오늘 날 춤을 춘다 우리 새마을이 숙대이에 앉아 불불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 불붐 진또베기 진또베기 풍만 굴려 남아져이다 시금하에 춤추자 풍요리다 진또베기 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 아 아 아 아 아 아 확실히 한국 사람들은 뭐니뭐니 해도 쇳소리로 들어야만 속안에 있는 것이 홀라당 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 다 틀려 가는 것 같아요. 그렇죠? 그렇죠? 그러면 유리병사랑이 나오니까 이제는 북을 내주세요 디스크 주세요 가볍시다. 박자 이마자고 박수 칩시야 하나 둘 아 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 한글자막 by 박진희 한글자막 by 박진희 한글자막 by 박진희